พระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ในวันนี้เป๋นวันจันทร์ตี้ 30 เดือนกันยายน พุทธศักราช 2567 ซึ่งก็ตรงกับแรม 13 ค่ำ เดือน 12 เหนือ เดือน 12 เหนือ เหลือแหม 2 วันก็จะเป๋นวันพระวันศีล จะหมดละเดือน 12 เนาะ เดือนเกี๋ยงก็จะออกมาละ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไป แม่ข่ายฮับสัญญาณ แล้วก็ส่งไปต๋ามกระแสของอินเทอร์เน็ตทั่วๆ ไป ส่งไปทั่วๆ ไป ดูได้ต๋ามเฟซ ท่านต้องก๋านดูทั้งภาพและฟังทั้งเสียงก็กดไปตี้พระครูสังวรศิราภิรักษ์ ก็จะขึ้นมาทั้งเสียงทั้งภาพ และมีหลายๆ สถานีตี้ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมทั้งหลาย ตี้ป้อออกศรัทธาเปิดเครื่องวิทยุอยู่ขณะนี้ ก็ด้วยอาศัยน้ำจิตน้ำใจ๋ตี้เป๋นบุญเป๋นกุศล เจ้าของสถานีเปิ้นดึงเอาจากอินเทอร์เน็ตไปออกอากาศหื้อกับป้อออกศรัทธา ศรัทธาก็ได้ฟังอย่างสะดวกสบาย เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นสิริมงคลแก่บ้านแก่จอง แก่ผู้ฟังตวย อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องสามาวดี มาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมได้ฮับฟังเป๋นตลอดมานั้น บัดนี้มาเถิงต๋อนตี้ 6 ละ ป้อออกศรัทธาญาติโยมทั้งหลาย เรื่องสามาวดี ในต๋อนตี้ 5 ตี้ผ่านไป จะขอทบทวนหื้อฟังหน้อยนึ่ง เพื่อหื้อเกิดความเข้าใจ๋ในเนื้อหาสาระต่อเนื่องในผูกตี้ 6 วันนี้ หลังจากตี้ป้อเศรษฐี เป๋นผู้มั่งผู้มีในเมืองโกสัมพี แต่ไปเจื้อฟังหมอโหร ไปเจื้อฟังหมอโหร หมอโหรบอกว่า คนละอ่อนตี้เกิดในวันเนี้ยจะเป๋นสิริมงคล จะเป๋น ทำหื้อบ้านเมืองเจริญรุ่งเรือง ทำหื้อต้านเนี่ยเจริญรุ่งเรือง อยู่ดีมีสุข ทั้งๆ ตี้ตั๋วเองก็มีแม่ภรรยาก็มีต๊องแก่อยู่แล้ว ก็ใก้ๆ จะเกิดอยู่แล้ว แต่ไปเจื้อมั่นว่าละอ่อนคนอื่นตี้เกิดในวันนี้เอามาเลี้ยงไว้ ก็ลูกตั๋วเองเกิดมาต๋อนหลังก็มาเกลียดมาจังแต๊เน่อ กึ๊ดทำลายลูกตั๋วเอง และไปหลงลูกคนอื่น หาว่าเป๋นสิริมงคลนั่นน่ะ ก็กึ๊ดทำลายลูกตั๋วเอง หาว่าเป๋นกาลกิณี เกิดมาบ่เป๋นมงคล ทำนองนั้นน่ะ คือไปเจื้อหลงใหล หูเบาเกินล้ำไป บ่มีเหตุบ่มีผล ไปเจื้อเถิงว่าเอาลูกของตั๋วเองเนี่ย จะเอาไปฆ่าโดยวิธีใดก็ต๋าม เอาใจ๊หื้อนางตาสี เอาไปหื้อวัวเหยียบ เอาไปไว้ตี้ประตู๋คอกวัว เปื้อจะหื้อวัวเหยียบ วัวก็บ่เหยียบ เอาไปไว้ตี้หนตางล้อเกวียนจะผ่าน ล้อเกวียนก็บ่เหยียบ เนี่ย เอาไปขว้าง เอาหื้อนางตาสี เอาไปทิ้งลงป๋ายดอยป๋ายเหว ก็ไปค้างอยู่ตี้เขือหญ้า เขือเถาวัลย์ เอาไปไว้ตี้ป่าแจ้ บ่มาทำลายใดๆ เนี่ย เอาไปหนสุดท้ายก็เอาไปหื้อสหายของตั๋วเอง คือจ้างหม้อ จ้างปั้นหม้ออะ จ้างปั้นหม้อว่านัดหมายกั๋นไว้ว่า หื้อจ้างหม้อนี่นะ ถ้าละอ่อนคนนี้มาเน่อ หื้อต้านนะ เอาปาดคอแล้วเอาโยนใส่ในเต๋า เอาในเต๋าเผาหม้อเลยเน่อ หื้อมันวอดวายไปเลย แม้กระกระดูกมันก็จะผุพังไป ทีนี้โฆสกะ โฆสกะตี้เป๋นลูกของเศรษฐีนี่นะ ตี้เศรษฐีเกียรติจังเนี่ย จะเดินทางมาตี้จ้างปั้นหม้อ ไปปะใส่ลูก ลูกตี้ป้อเศรษฐีเก็บมาเลี้ยงไว้ว่า ตี้ว่าจะเป๋นลูกคนดีคน จะเป๋นมงคลแก่ตั๋วเองนั่นน่ะ ตี้ไปเก็บมาจาก ไปซื้อมาจากก๋องขี้เยื่อนั่นน่ะ ตี้เกิดมาตรงกับหมอทำนายว่าจะเป๋นสิริมงคล ละอ่อนคนตี้เศรษฐีฮัก ก็มาปะกั๋นกับโฆสกะ โฆสกะลูกเศรษฐีตี้เกียรติจัง โฆสกะ ลูกคนฮักก็บอกว่า เอ๊ะ โฆสกะเหย เมื่อวานเนี่ยข้าไปเล่นหมากสกากับเปื้อนเนี่ย เมื่อใดก็ปู๊ก๋านเขากู้กระดานกู้แป วันนี้ขอไปแตนกำหมอ ขอไปเล่นแตนกำหมอ โฆสกะก็บอกว่า ข้าบ่ได้ ข้าจะไปตี้บ้านจ้างหม้อ อ๋อ หา ข้าจะไปแตน ลูกคนตี้ฮักจะไปแตน เมื่อลูกคนตี้ฮักจะไปแตน โฆสกะก็ไปนั่งเล่นกับเปื้อน เล่นหมากสกา ลูกคนตี้ฮักก็ไปละ เมื่อไปเถิงจ้างหม้อก็บ่ฮู้ว่ามันเป๋นละอ่อนคนใด ก็จัดก๋านทำต๋ามตี้ป้อเศรษฐีสั่งทุกประก๋าน เมื่อไปเถิงจ้างหม้อก็จัดก๋านฆ่าแหละ จัดก๋านฆ่าแล้วโยนลงใส่เต๋าหม้อแหละ สิ้นจีวิตไปเลย พวกศรัทธาญาติโยมตังหลาย เรื่องนี้เศรษฐีจะเสียใจ๋จะมอกใด ตี้กลับตาลปัตรไปอย่างอี้ ลูกคนตี้ฮักกลับก๋ายเป๋นสิ้นจีวิตไป นี่ เรื่องราวของพระธรรมเตสนาสามาวดีต๋อนตี้ 5 ก็จบลงเพียงแค่นี้ วันนี้เฮามาสดับฮับฟังพระธรรมเตสนาจาดกเรื่องสามาวดีผูกตี้ 6 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทานัง ปูชิตา กุตัง อัมหาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อะทานัง ปูชิ ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ อะทะ ในกาละนั้น นางหน่อเน่าสมสรี ลูกเศรษฐีผู้ใหญ่ก็ถามเขาจะเข้าใจ๋เดียนเต็มต๋น ว่าจายต่างหนหนุ่มเนาไปอยู่เสียไหน มันมีนางใดใหญ่น้อยเป๋นกู้ห้อยตวยมา มีถงป๋าโปกผ้าหื้อเครื่องงาอันใด ต๋าสีข้าใจ๊หื้อฮู้ว่ายังป้งหลับอยู่ดีหลี แจ้งผ้ามีขอดไว้ บ่มีเครื่องใจ๊อันใด สลีนุ่งไว้กิ๋นกู้ ยินใค่ฮู้นักหนา ว่าในแจ้งผ้านั้นนาขอดไว้ มีเครื่องใจ๊อันใด จิ่งกลาไกลจากห้องก่อน เตียวต้องไปสู่ออกก่อนแล้ว ออกดูตันผ่อ ก็ฮู้แน่ข้อความใน สลีนุ่งไว้ก็สะดุ้งใจ๋สวนฟุ้งในธรรมว่าจาย ต่างนี้เล่าบ่ฮู้เงื่อนเก๊าความต๋าย ลายสือ ลายหนังสือหมายสั่งฆ่าตั๋วเก่า ป้อยขอนแจ้งภาพมาปากั๋นเฮานี้นา บ่ฮู้เตี้ยงได้มุบหมู่เมื่อมอน สลีบังอ่อนน้อยนาฏ ก็ฉีกหนังสือบัดเดียว แล้วรีบเร็วต๋ามแต้มขึ้นใหม่ว่า เสมียนใหญ่ตังต๋น จายต่างหนนี้เล่า คือลูกเต้าตั๋วเฮา ต้านจุ่งรอเอาเครื่องใจ๊ คือเงินบาทไต้คำขา จากบ้านนานาหลายหลากร้อย บ้านหากเป๋นหมาย แล้วรีบขงขวายก่อสร้างยังแป๋งเฮือนใหญ่กว้างเมธี สองจั๊นมีพร้อมไขว้ หื้อตั้งอยู่ใก้เฮือนต๋น แล้วรีบเรรนอย่าจ๊า ไปขอนางหน่อล่าสมสรี อันเป๋นลูกเศรษฐีข้างขอกชนบทกรอกปาลา มาเป๋นภริยากู้ฮ้อยแห่งลูกน้อยตั๋วเฮา กั๋นก๋านหนักเบาน้อยใหญ่ เมี้ยนเสี้ยงไขว้จุประก๋าน จุ่งแต้มลายสารด่วนฮ้าว หื้อเฮาฮู้ข่าวต๋ามมี เฮาจักยินดีหลายแหล่ ยกยื่นแผ่เป๋นรางวัล มากเต้าแก่สู่เจ้าไปรูน กั๋นแต้มหนังสือดังนี้แล้ว นางแว่นแก้วนงคราญก็เอาลายสารหนังสืออันนั้น ไปขอดไว้ตี้แจ๋งผ้าดังเดิมแล้ว เตียวจรไววองปอกสู่ห้องแดนต๋น โสโคสะโก ส่วนว่าโคสกะกุมารอ่อนมอย หลับสะซ้อยเต๋มต๋า ก็ลุกขึ้นมาเข้าแล้ว ก็ลาเจ้าเศรษฐีลาลงหนีบ่จ๊า แล้วก็เอาไปหน้าเป๋นหมาย กั๋นผานผายดันสอด พดไปรอดเกหาแห่งเสมียนต่างต๋าปุเฒ่า แล้วก็ยื่นหนังสือลายสารบัดเดียว ปุเฒ่าเหลียวอ่านแล้ว ฮู้รอดไขว้ความใน ยินมีใจ๋จื้นสู้ ย้อยแย้มอยู่ไปมาแล้ว เร่งดาแต่งสร้าง ต๋ามหนังสือลายสารอ้างปงปันกั๋น จุอันจุสิ่ง บัวระมวลยิ่งจุประก๋าน ก็แต้มลายสารด่วนฮ้าวไปบอกข่าว หื้อเศรษฐีต๋าอาลาปายศใหญ่ ฮู้เสี้ยงไขว้จุประก๋าน ก็มีหั้นแลนา ตังสุดว่ากั๋นฟังสารเมี้ยนแล้ว ตุ๊กหมัดไหม้เครื่องกา มีนำนามากเต้าก็เกิด หื้อมีแก่เศรษฐีเฒ่าใจ๋ใฝ่ว่า กูเยียะอันใดบ่เหมือนอก บ่เหมือนใจ๋ดังหมาย ย่อมกลับก๋ายวิดว้าง บ่สมใฝ่อ้างอันใด ความเคืองใจ๋โขดไหม้ กับความกึ๊ดใค่คะนิงหา ยังปุตตาลูกเต้า คือจายหนุ่มเนา โคสกะกุมาร ก็บันดาลฮ้อนต๊อง เจ จ็บปวดข้องหนานำ ดังถูกปิ๊ดยำตันใส่ ก๋ายเป๋นพยาธิใหญ่ลงแดง ส่วนนางโสภายอดสร้อย อันเป๋นกู้ฮ้อยโคสกะ กุมารก็บอกปริวารจุผู้ หื้อพร่ำฮู้สัญญาว่า กั๋นมีคนไก๋กาต๋าเตียวลายต้องมาสู่ห้องเรือนเรา จงหื้อเขายั้งหย่อนอยู่นอกบ่อนเกหา แล้วรีบมาจ๋ากล่าวโอ หื้อฮู้จุบัดเดียว อย่ารีบเร็วบอกเล่า แก่ลูกเต้าเศรษฐี กูฮู้ดีและร้าย ก้อยบอกหื้ออ้ายไปลุนแลนา ส่วนปู่เศรษฐีใจ๋บาปห้าวหาญ เป๋นพยาธิลงแดง หากำก๋ำลังแรงบ่ได้ กึ๊ดใฝ่ในใจ๋ว่าเงินคำใส่หลายหลาก เข้าของมากถมหนา กั๋นเฮามะระณากาพราก จีวิตจากดับขันธ์ จักปาจักบ่ปัน ยกตอดแก่ไอ้ลูกยอดปาลา มันจึงจ๋าบอกเล่าแก่เสมียนเก๊า เตียมใจ๋ว่าลูกจังไรถอยไล่ อันเฮาเลี้ยงไว้มานาน มันไปสู่สถานข้างขอก ชนบทนอกเวียงใจ๋ เฮามีใจ๋ใค่ผ่อ หื้อแจ้งต่อสายต๋า ก่อนมะระณาความนา ลุงอย่าจ๊าบัดเดี่ยว จงหื้อคนเร็วแกว่นใจ๋ รีบสะใสไปปาน บอกหื้อมันปิ๊กปอกหว่ายหน้าออกมาไว เสมียนเตรียมใจ๋แกว่นใจ๋ ก็รีบใส่ลายสาร แล้วก็หื้อนายนักก๋านดังฮาว ออกจากด้าวเวียงใจ๋ เอาสารหนังสือนี้ไปบอกแก่เจ้าหนุ่มเนา โคสกะกุมารก็มีหั้นแลนา ส่วนนางโสภาหน่อเนา อันเป๋นลูกเจ้าเศรษฐี มีวัดกองดีบ่แป่ง ภริยาแห่งโคสกะกุมาร ฮู้ว่านายนักก๋านแกว่นใจ๋ นำสารฮ้อนไหม้มาจู หื้อถามดูตวนที หื้อเสี้ยงตี้สังกา ว่าต้านไก๋กาเตียวต้องมาจากห้องแดนใด ควรเตรียมใจ๋แกว่นใจ๋ ก็บอกเสียงไขว้ต๋ามราย นางคะนิงหมายยอดสร้อย ก็ตอบถ้อยว่าตี้ว่า บัดนี้นาเศรษฐีผู้ใหญ่ ยังลุกนั่งได้ดังอ่อน หรือจะนอนจะไขว้ บ่อาจยกย้ายตั๋วตน ใจ๋ต่างหนต้านใจ๊ ก็บอกเสียงไขว้ต๋ามมี ว่าป้อเศรษฐีนั้นเล่า ยังกิ๋นข้าวอาหาร ยังจ๋าหวานอู้ฟู่ ลางเตื้อฮู้รวยแรง นางจอมแป๋งหน่อเนา ฮู้เงื่อนเก๊าขียา ก็บ่จ๋ากล่าวอู้ หื้อโคสกะกุมารฮู้ฉันใด เต้าหื้อคนในแกว่นใจ๋ จอดอยู่ใก้เซาซา ว่าต้านจุ่งรอรายั้งหย่อน หื้ออิดอ่อนหายหมายหาย ก่อนผันผายหว่ายหน้า ตวยตู่ข้าวันลุนแด่เต๊อะ ส่วนว่าโคโกสัมปีเศรษฐีห้าวหาญ อันเป๋นพยาธิลงแดง ดาหาแรงบ่ได้ ก็ถามเสมียนใหญ่เตียวตน ว่าต้านบ่ส่งคนรีบฮ้าว ออกติดต๋ามด้าวเวียงใจ๋ ไปจ๋าไขบอกเล่าแก่ลูกเต้าเฮาจะเรือ อย่าอ้ำอื้อดักอยู่ จุ่งกล่าวอู้มาไว เสมียนเตียมใจ๋ ผู้เฒ่าก็บอกเล่าต๋ามมี ว่าข้าแด่เศรษฐีเหย ผู้ใหญ่ อันว่าลูกคนแก่นใจ๊เอาก๋าน ข้าก็หื้อนำสารรีบฮ้าวออกจากด้าวเวียงใจ๋ หื้อรีบเร็วไวไปรอด เถิงตี้จอดเกหาแห่งปุตตาต้านเจ้า ต๋ามดังป้อเจ้าปันหมาย เต้าว่าจายคนนั้นไส้ หากไปได้หลายวันยังบ่ตันปิ๊กตันปอก วายหน้าออกคืนหลัง เศรษฐีฟังโขดไม้ว่าจุ่งส่งคนใหม่ไปไว เสมียนเตียมใจ๋ ผู้เฒ่าก็ส่งคนใหม่ไปแถมเล่าต๋ามกำ ก็มีหั้น ก็มีหั้นแลนา กั๋นจากจันจายเกี่ยวคนตี้สองไปรอดเถิงตี้จอดเกหา นางโสภาหน่อเนาลูกสาวเจ้าเศรษฐี ก็ไขว่าตี้ถามตี้หื้อเสี้ยงตี้สังกา ดังคนมาก่อนหน้าแล้ว หื้ออยู่ท่ารอราปันดังนานาเครื่องใจ๊ มีพร้อมไขว้ดีหลี ส่วนโกสัมพีเศรษฐียศใหญ่ดาจักใก้ต๋าย ย้อนโรคาหลายมากเล่า บ่ได้จากเสียต๋น มีกังวลร้อนไหม้ จึงถามเสมียนใหญ่เตียมใจ๋ ว่าเป๋นฉันใดสูเจ้า บ่บอกลูกเต้าเฮามา เสมียนก็จ๋ากล่าวโอ้ หื้อได้ฮู้ต๋ามมี กั๋นฟังว่าตี้เสี้ยงขอด เฒ่าใบ้บอดปาลา กำไขจ๋าเต็งใจ๋ว่าจุ่งส่งคนไป ไปไวๆ เสมียนเตียมใจ๋รีบฮ้าว เยียะต๋ามเศรษฐีกล่าว บัดเดี่ยวก็มีหั้นแลนา กั๋นว่าคนตี้สามมารอดเถิงตี้จอดเกหา นางโสภาแก่นฟ้า เมียจายกำพร้าโคสกกุมาร ก็ถามอาก๋านแถมเล่าว่า บัดนี้ป้อเจ้าเศรษฐีเปียธิ มีพยาธิมาแต่ก่อน ฮู้หมายผ่อนหนีหาย หรือมากมาย เมื่อมากมายกว่าเก่า ต้านจุ่งเล่าไขมา จายต่างต๋าขามใจ๋ บ่กึ๊ดไขว้ยาวไก๋ ก็รีบไวต้านต่อว่า บัดนี้นาป้อเศรษฐีเปียธิ พยาธิมาถูกมาต้อง หมอยาบ่หายในแห่งห้องก๋ายา เสวยตุ๊กขเวทนาหลายหลาก หน้าต๋าหากหมองผ่าน ตัดอาหารข้าวน้ำ นอนเสี้ยงซ้ำคืนวัน เตียงดับขันม้วยมอด คงบ่อาจรอดดีหลี นางสมสรีน้อยนาฏ ก็กึ๊ดขวาดในใจ๋ว่า เฮาควรไปบัดนี้ หากแม่นตี้ยามดี ก็จึงไขว่าตี้กล่าวอู้ หื้อโคสกกุมารฮู้จุประก๋านแลนา แล้วก็รีบเร็วแต่งไว้ยังเครื่องใจ๊ครัวคาน หื้อโคสกกุมารเป๋นเก๊า ออกไต่เต้านำตางจากเรือนขวางกว้างใหญ่ พร้อมข้าจ้วยใจ๊ยิ่งใจ๋ เปื้อผันผายรีบฮ้าวเข้าสู่ด้าวเวียงใจ๋ กั๋นขาไก๋ไปรอดเถิงเรือนป้อเศรษฐี นางสมสรียอดซอยก็กล่าวถ้อยไขขานบอกโอสกะกุมารหนุ่มนาว ว่ากั๋นปี้เจ้าเตียวไปเถิงหอในแห่งห้อง จุ่งยืนผ่อตางตางหัว ปันดังตั๋วข้าน้องจักก้อยย่องย่องตวยไป แล้วอยู่ในตี้ใก้ตางปายใต้ปายตี๋นแลนา โคสะกุ อันว่าโคสกะกุมารนอนนาว ลูกเก็บเจ้าเศรษฐีก็ต๋ามว่าตี้กำปาก อันนางหากกฎหมายกั๋นผ่านผายยังย่อง เข้ารอดห้องไปในเต้าแลต๋าไปสันผ่อยังต๋นป้อเศรษฐี ก็บ่ไขว่าตี้กล่าวอู้ ยืนดักอยู่ตางหัว ปันดังตั๋วนางนาฏยืนใก้บาทปายตี๋นก็มีอันแลนา ในกาละนั้นเศรษฐีใหญ่นอนหงาย เหตุเปียธิหลายลำบาก ดักเสี้ยงขาดกับต๋าหลับต๋า กั๋นถามเสี้ยงจ๋าแต่น้อย ย้อนพยาธิห้อยไปใน เสมียนเตียมใจ๋แกว่นใจ๋ นั่งอยู่ใก้ก๋ายาลวดนวดแข้งนวดขาปู่เฒ่า ก็บอกเล่าต๋ามรายว่า ข้าแด่ป้อนายกิ๋นคอย อันว่าลูกน้อยแดนไก๋ อันป้ออาลัยใจ๋จอด บัดนี้นาลูกเกหา จุ่งมึนต๋าผ่อก้อย ยังลูกน้อยเตียมใจ๋ ยามนั้นเศรษฐีผู้ใหญ่ดาจักใก้ต๋าย เหตุเปียธิหลายปายปอก บ่มึนต๋าผ่อโคสกะกุมาร แล้วไขขานถามเล่าหื้อเซิ่งเจ้าเสมียนเตียมใจ๋ว่า เงินคำใสก๋าใหญ่ พร้อมเสี้ยงไขว้รอมรา มีเต้าใดจาใค่ฮู้ ขอกล่าวอู้มาไว เสมียนเตียมใจ๋ผู้เฒ่าก็บอกเล่าต๋ามมีว่า ข้าแด่ป้อเศรษฐีผู้ใหญ่ อันว่าเงินบาทใต้คำแดง แก้วและแสงก้าใหญ่ พร้อมเสี้ยงไขว้รอมรากะนะนา ได้ 40 โกฏิเป๋นหมาย ส่วนของตังหลายเครื่องใจ๊ ตังมาไร่ตังนาไฮ่และสวน สัตว์ตังมวลจ๊างม้า พร้อมถ้วนหน้างัว พร้อมถ้วนหน้างัวควาย ล้อเกวียนหลายถ้วนที มีเต้านี้เต้าอี้แต๊ดีหลี ปู่เศรษฐีบาปเฒ่าฟังเสมียนเล่าสุดปาย กึ๊ดใจ๋หมายจักฮู้ หื้อเสมียนฮู้เป๋นปิ๊กเป๋นเป๋นพยาน ว่าเงินคำคานบาทใต้ ตังของเครื่องใจ๊นานา บ่ปันแต่เล่า เป๋นหื้อเล็กลูกเต้าแดนไก๋ ป่อยหลับไปบ่ปาก ว่าข้าขอ ว่าเข้าของมากจุอันอัน เฮาขอยกปันลูกเต้า หื้อได้เป๋นเจ้าแตนไปแลนา ตี้นั้นนานงไวนอเนา ฟังเศรษฐีเฒ่ากาไข ก็ขันนิ่งในฮู้ได้ ว่าเศรษฐีใหญ่ไขปัน เป๋นก๋ำลังเป๋นออกปาก ใจ๋แต๊หากหึกนา กั๋นไขจ๋าแถมเล่า เดียงบ่ยกเจ้าหื้อปัน นางก็เลียวปันบ่จ๊า แสร้งโศกาขี่ขม สยามโยสยายผมร้องไห้ กอดแข้งเศรษฐีไว้บัดเดี่ยว ร้องเกี้ยวกิ้ว มีก้องดังไปไขว่ห้องไปใน ว่ากำป้อไขแต่กี้ ได้ยินถี่จุอันอัน นางแสงเลรนร้องไห้ดังตุ๊กข์หมาดไหม้ดีหลี เอาหัวตี๋ลืมเล่า หื้อผู้เฒ่าหลายตี๋กั๋น เศรษฐีผู้ใหญ่ปากบ่ได้ฉันใด ก็กระตำไปดังอั้น หื้อดันดันเสีย หื้อด้นดันสั้นสิ้นมรณา หันตันหูตันต๋าแต๊ไส้ เศรษฐีใหญ่เงินหลาย ก็ลวดต๋ายก้อยกาด จีวิตขาดต๋ายบัดเดียวก็มีอั้นแลนา ส่วนพญาอุเทนเจ้าผาสาทใหญ่โกสัมพี ฮู้ว่าเศรษฐีคนใหญ่ต๋ายเสี้ยงไขว่ไป ก็หื้อเร็วไวเลิกซาก ต๋ามเก๊ารากประเพณีแล้ว มีอาชญาปงขาด คือมีราชองค์ก๋านหื้อโสโคสกกุมารผู้เป๋นลูก ได้เป๋นเจ้าของเงินคำตังเข้าของนำปันป้อ สืบแตนป้อเศรษฐีใส่นามดีจื้อใหม่ ว่าเศรษฐีใหญ่โคสกกุมาร ว่าอั้นก็มีอั้นแลนา แต่นั้นไปไปนาบ่เนิ่นจ๊าดีหลี นายต๋าสีแควนใจ๊ อันเกยอยู่ใก้เดิมมา ตังนางโสภายอดสร้อย อันเป๋นกู้ห้อยเตียมใจ๋ ได้จะไขกล่าวอู้หื้อโคสกเศรษฐีฮู้ขียา ว่าแต่เดิมมาเมื่อนาไซ เศรษฐีใหญ่โกสัมพี บ่ผานนิสักกาก หื้อตี้แต๊หากอธรรม ป๋องกระตำค่ำคา หื้อคว่ำหน้าหลายลาม ย้อนบุญกุศลจ้วยกำ หื้อล่วงล้ำรอดสวัสดี โคสกเศรษฐีหนุ่มนาว ได้ฮู้เงื่อนเก๊าขียา บ่เคืองคาเดือดไหม้ เต้ากึ๊ดขวาดต๋ามธรรม ว่าย้อนบุญนำล้ำล้น เราจึงป๊นอนตราย เราควรขงขวายรีบก่อสร้าง ทำบุญหื้อตาน รักษาศีลเมตต๋าภาวนา หื้อได้อยู่สวัสดี โคสกเศรษฐียศใหญ่ กั๋นกึ๊ดไขว่สุดป๋าย ก็ขงขวายรีบก่อสร้าง กระตำบุญตานวันละปันตังไว้ ซื้อของเครื่องใจ๊ครัวคาน แต่คนผานกำพร้าอันบ่อยบ่ายแนะมาหา หื้อสหายเตียมต๋าผู้ใหญ่ อันมีจื้อไว้ว่ามิตรคหบดี ศรัทธามีบ่เศร้า หื้อเป๋นเก๊าตางต๋า เต้าถวายเครื่องอานาหลายอย่าง ตังเครื่องมากนานา หื้อคนอนาถาหนุ่มเฒ่าได้เป๋นเก๊าเป๋นไป ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุสามาวดี ผูกถ้วนหกก็บังคมสมเร็จเสด็จ พระธรรมเตสนา เรื่องสามาวดี ผูกตี้หกก็จบลงเพียงแค่นี้ ปองศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความหื้อศรัทธาญาติโยมได้ฮับฟัง ในเนื้อหาสาระ หลังจากตี้ลูกเศรษฐีอันเป๋นตี้ฮัก มีความหวังว่าลูกคนเนี้ยจะทำหื้อป้อเศรษฐีเจริญรุ่งเรือง กลับถูกเผาไปในหม้อ ในเต๋าหม้อไป เนี่ย กลับตาลปัตรไป เพราะค ความเข้าใจ๋ผิดของลูกตังสอง ลูกโคสกะก็เลยรอดต๋ายล่ะ เพราะไปเล่นหมากสกาแตนลูกอันเป๋นตี้ฮักของเศรษฐีอะ กึ๊ดว่าจะหื้อโคสกะไปต๋ายในเต๋าเผาหม้อ หนสุดท้าย ลูกอันเป๋นตี้ฮักก็ไปแตนเหีย หื้อโคสกะเล่นหมากสกาแตนเหีย กึ๊ดว่าลูกกาลกิณีจะทำวิธีใดๆ ตี้จะจัดก๋านหื้อมันต๋าย ก็เลยบ่ต๋าย มีวิธีแถมวิธีนึ่งอะ เมื่อโคสกะบ่ต๋าย เศรษฐีก็คนนี้ก็อย่างตี้บอกนั้นนะ ไปหาเสมียน เสมียนนี่ก็เป๋นเปื้อนของเศรษฐีใจ๋บาปแหมคนนึ่ง ว่าเขียนลายสาร เขียนหนังสือ แล้วก็เอามัดแจ่งผ้าแจ่งเสื้อของโคสกะเนี่ย จะทำวิธีแหมวิธีนึ่ง วิธีนี้จะต้องหื้อเสมียนเนี่ยไปจัดก๋านฆ่า เขียนลายสาร เขียนลายสารคือหนังสือนี่แหละ พ่อออกศรัทธาญาติโยมตังหลาย เอามัดตี้แจ่งผ้า แจ่งเสื้อนั่นแหละ ว่าหื้อเจ้านี่นะ ไปหาเสมียนตี้อยู่บ้านเหนือนี่นะ ตี้อยู่ไก๋สักหน่อยนึ่ง หื้อไปเถิง แล้วก็เอาลายสารเนี่ยไปหื้อเสมียนอ่าน ลายสารนั้นบอกว่า โคสกะนี่อ่านหนังสือบ่ออกเน่อ บ่ได้เฮียนหนังสือ หนังสือนั้นมีลายสารตี้ปู่เศรษฐีใจ๋บาปบอกว่า ถ้าละอ่อนคนนี้มาเถิง หื้อเจ้าเนี่ยจัดก๋าน หื้อเอาละอ่อนคนเนี้ยโยนใส่ไปในหลุมส้วม ไปหลุมส้วม แล้วก็เอาปิดหลุมส้วม หื้อมันต๋ายอยู่ในหลุม นี่ ทีนี้หลังจากตี้โคสกะเดินทางไปก็คงจะไก๋ปอสมควร ไปปะใส่ครอบครัวของเศรษฐีแหมคนนึ่ง เศรษฐีคนนี้เปิ้นเป๋นคนใจ๋บุญ มีลูกสาวอายุ 16 ปี๋ เหมาะสมกับโคสกะพอดี เศรษฐีคนนี้มีลูกสาวคนนึ่ง เมื่อลูกสาวคนนี้หันโคสกะ อู้ ตกเนื้อต้องใจ๋ เหมือนกับว่าได้ทำบุญร่วมกั๋นมาเมื่อจาติก่อน ลูกสาวอายุ 16 ปี๋ หันโคสกะมีความฮักความชอบ ถูกตวยกั๋นมา ต่างก็มีความฮัก มีความ นางเศรษฐี นางลูกสาวเศรษฐีมีความหลงใหลในโคสกะ โคสกะเดินทางมาไก๋ ม้อยหลับไปเฮ้ย ม้อยหลับไปในเขตบ้านของป้อเศรษฐี ทีนี้นางสาวลูกเศรษฐีไปหันใส่หนังสืออะ ตี้ขอดไว้อยู่ตี้แจ่งเสื้อของโคสกะ ก็เลยเอามาอ่าน ก็ย่องๆ ไปแล้วก็เอามาอ่านดู โอ้ ตกอกตกใจ๋ละ พ่อออกศรัทธาญาติโยมตังหลาย อันนี้มันเป๋นหนังสือตี้สั่งฆ่าโคสกะนี่เนี่ย อ่านแล้ว มู จะทำหื้อโคสกะต้องต๋ายเนี่ย นี่ นางสาวอันเป๋นคนหลงใหลในโคสกะอยู่แล้ว อยากได้โคสกะมาเป๋นคู่ครองอยู่แล้ว ก็เอาหนังสือนั้นฉีกขว้างเหีย เอาหนังสือตี้เป๋นอวมงคล เป๋นตี้จะทำ หนังสือฆ่า หนังสือตี้สั่งฆ่าโคสกะนี่เอาไปขว้าง แล้วก็นางคนนี้ก็เขียนขึ้นใหม่ล่ะ เขียนปลอมขึ้นใหม่ เพราะมีความหลงใหลในโคสกะหรอก นางสาวคนนี้เขียนขึ้นใหม่ว่า เมื่อโคสกะไปเถิงบ้านเสมียนแล้ว ขอหื้อป้อเสมียนเนี่ย เขียนปลอมขึ้นมา เหมือนกับว่าเศรษฐีเนี่ยเขียนฝากมา ว่าเมื่อเสมียนอ่านดูแล้ว อ่านเข้าใจ๋ว่า บ่าเดี่ยวเนี่ย เมื่อเด็กคนนี้มาเถิง ขอหื้อจัดก๋านซื้อเครื่องผ้าอาภรณ์หื้อใหม่ จัดแป๋งบ้านแป๋งจองหื้ออยู่เป๋นดีเป๋นดักเน่อ แล้วหื้อป้อเสมียนเนี่ยไปสู่ขอลูกสาวเศรษฐีเนี่ย นางสาวคนนี้อยากได้โคสกะลง แต่งเรื่องแต่งราวขึ้น หื้อไปขอนางสาวลูกเศรษฐีตี้อยู่นอกเมืองเนี่ย เอามาเป๋นคู่ครองของโคสกะเน่อ เสมียนเข้าใจ๋อย่างนี้ก็ทำต๋ามทุกอย่าง หาว่าปู่เศรษฐีใจ๋บาปเขียนมาอย่างนี้ เมื่อเสมียนทำต๋ามทุกอย่างแล้ว ปอออกศรัทธาญาติโยมตังหลาย ก็ส่งลายสารไปบอกแก่เศรษฐีใจ๋บาป ว่าบ่าเดี่ยวนี้ข้าก็ทำต๋ามตี้เศรษฐีเปื้อนสหายได้ทำทุกอย่าง อันเป๋นว่าเดี๋ยวนี้ข้าก็หาเครื่องใจ๊เครื่องอุปโภคบริโภคหื้อแก่ลูกของต้าน แล้วก็แป๋งตี้อยู่ตี้อาศัย แล้วก็ไปสู่ขอนางอันเป๋นลูกสาวของเศรษฐีในเมืองเฮาเนี่ย มาหื้อเป๋นตี้เรียบร้อย ปุทธธัมโมสังโฆ เศรษฐีใจ๋บาปแห่งเมืองโกสัมพีเต๊าฮ้อนอกฮ้อนใจ๋ ตกอกตกใจ๋ มันเยียะจั่งใดเป๋นกับตาลปัตรอย่างอี้ ข้าสั่งไปแหมอย่างนึ่ง มันก๋ายเป๋นอย่างนึ่ง ปวดอกตกตกตกจอก ฮ้อนอกฮ้อนใจ๋ จ๋นบ่สบาย บ่กิ๋นข้าวบ่กิ๋นน้ำ ก๋ายมีพยาธิ เกิดลงแดงแหละ เกิดลงแดงมีพยาธิ เกิดกับตั๋วกับต๋น ไปหาหมอตี้ไหนก็บ่หาย ไปหาหมอยาตี้ไหนก็บ่หาย ด้วยวิบากกรรมตี้ทำบาปทำกรรมหื้อกับลูกตั๋วเอง พยายามหลายครั้งหลายคราวจ๋นก็บ่สำเร็จ ก็ด้วยบุญกุศลของโคสกะ จะทำอย่างใดก็ต๋าม โคสกะก็บ่ต๋าย เอาขว้างลงน้ำก็บ่จ๋ม เอาขว้างลงไฟก็บ่ไหม้เนี่ย อย่างตี้ว่า เอาขว้างลงเหวก็บ่ต๋าย เอาไปหื้องัวย่ำ งัวก็มาเกิดมาเกิ้ง บ่หื้อใผมาย่ำ เอาไปหื้อล้อเกวียนไปเหยียบ ล้อเกวียนก็บ่เหยียบ นี่แหละ ปอออกศรัทธาญาติโยมตังหลาย ด้วยบุญญาบารมีของตี้เหมือนกับเฮาต้านตังหลาย ได้ตั้งอกตั้งใจ๋ทำ บุญเหล่านี้แหละ จะทำหื้อเฮาอยู่รอดปลอดภัย อยู่ดีมีสุข อยู่ดีมีสุข ไปเหนือไปใต้ อยู่รอดปลอดภัย อายุมั่นขวัญยืน ก็ด้วยอาศัยบุญญาบารมี บางครั้งบางทีเฮาผ่อบ่หัน เฮาผ่อด้วยสายต๋าบ่หัน แต่มันประสบเข้าแล้ว มันจะเกิดความสำเร็จ จะเกิดผลดีผลงามหื้อกับตั๋วเอง เหมือนกับโคสกะกุมาร ได้อยู่ร่วมกับลูกเศรษฐี บัดนี้ปู่เศรษฐีใจ๋บาปใก้จะต๋าย สั่งหื้อเสมียนไปเซาะหาลูก ไปเซาะหาลูกมา เพื่อจะมอบสมบัติ หมายถึงไปเซาะหาลูกตี้อันเป๋นตี้ฮักอะ อันเป๋นตี้ฮัก ยังบ่ฮู้ตี้ว่าลูกอันเป๋นตี้ฮักนั่นน่ะ ถูกสหายเอาโยนใส่ในเต๋าหม้อแล้ว เอาเต๋าเผาหม้อไปแล้ว สั่งหื้อเสมียนไปเซาะหาลูกคนตี้ฮักนั่นน่ะ เพื่อจะมอบสมบัติทั้งหมดอันมีถึง 40 โกฏิ พร้อมด้วยตี้ไฮ่ตี้นาตี้สวน จะมอบ เสมียนไปเซาะตี้ไหนก็บ่ปะ ก็เลยหื้อโคสกะไป หื้อโคสกะไป แต่บ่หื้อเศรษฐีตี้ป่วยหนักตี้ใก้จะต๋ายนั้นหัน หื้อไปอยู่ตังบนหัว หื้อไปอยู่ตังบนหัว ถ้ามันหันกับต๋านี้อาจจะบ่ยอมมอบหื้อ ไปอยู่บนหัว บ่หื้อปู่เศรษฐีตี้ใก้จะต๋ายหัน ปู่เศรษฐีก็อู้ไปต๋ามเรื่องต๋ามราว ปอเสมียนก็บอกว่า เดี๋ยวนี้ลูกของท่านมาแล้วเน่อ ลูกของจะอู้ว่าอย่างใด ปู่เศรษฐีใจ๋บาปก็บอกว่า แต่มันบ่ฮู้ว่าเป๋นโคสกะ มันนึกว่าเป๋นลูกคนตี้ฮักนั่นแหละ เพราะว่าโคสกะอยู่ตางบนหัว แล้วลูกญิงอยู่ตางป๋ายตี๋น แล้วก็บอกว่า เออ ทรัพย์สมบัติตังหลายตังปวง ขอมอบหื้อลูกตัง 40 โกฏิ พร้อมด้วยไฮ่นาป่าตางตุ๊กสิ่งตุ๊กอย่าง สำเร็จไป หลังจากมอบหมายตุ๊กสิ่งตุ๊กอย่าง เศรษฐีใจ๋บาปก็ต๋ายไป สิ้นจีวิตไป ก็ทำเลิกซากส่งสก๋านตานคาบ ผลสุดท้าย โคสกะก็ก๋ายเป๋นเศรษฐีแห่งเมืองโกสัมพีต่อไป โดยบุญญาปารมีตี้ได้ทำสั่งสมไว้ทั้งภพนี้และภพหน้า ตี้เฮาต้านตังหลายได้ฮับฟังมา เป๋นคติเตื๋อนใจ๋ว่า คุณงามความดีจะบ่หายไปไหน เป๋นเงาต๋ามตั๋ว ใผจะทำอย่างใดก็ต๋าม จะทำกึ๊ดร้ายอย่างใดก็ต๋าม บุญกุศลเหล่านั้นจะปกป้องคุ้มครองฮักษาหื้อได้อยู่รอดปลอดภัย อยู่ดีมีสุข โดยอาศัยบุญญาปารมีตี้ได้ตั้งอกตั้งใจ๋ทำ ด้วยจิตด้วยใจ๋อันบริสุทธิ์ของโคสกะ พระธรรมเตสนาจาดกเรื่องสามาวดีต๋อนตี้ 6 ก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย เฮาก้อยติดต๋ามฮับฟังในต๋อนต่อไป สำหรับวันนี้เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟังในเจ๊านี้ 081 289 8992 081 289 8992 เนาะ ปอออกศรัทธาญาติโยมตังหลาย เจริญปอน ไหว้สาเจ้าต้านพระครู โอ้ วันนี้แม่หลงมาเร็วนี่เนี่ย ฟังแต่เจ๊าละ โอ้ แม่หลงมาเร็ว อายุ 90 ป๋ายแล้ว กด 90 ป๋าย 5 เดือนแล้วเจ้า โอ้ 90 ป๋าย 5 เดือนแล้ว เจ้า โอ้ กิ๋นข้าวลำอยู่เนาะแม่อุ๊ยเนาะ เออ กิ๋นข้าวลำบ่ โอ้ ดี กิ๋นข้าวลำหลับดี อายุมั่นขวัญยืน เจ้า ฟังชัดเจนเนาะ ตี้ลี้เนาะ ฟังชัดเจนดีเจ้า โอ้ ขอบคุณนะแม่อุ๊ยหลงเน่อ เจ้า อยู่ดีมีสุข แม่อุ๊ยหลงอยู่บ้านบวกวะนะ โทรมาทุกครั้ง เจริญปอน ครับ ไหว้สาครับต้าน โอ้ พ่อบุญธรรมนี่ เสียงนี่พ่อบุญธรรมจ๋ำได้นี่ ครับ ฟังชัดเจนนี่พ่อบุญธรรมเนาะ ดีครับ ชัดเจนดีตี้ มีบุญแล้วก็มีกรรมตวยไว้เนาะ ตวยกั๋นมา ตวยกั๋นมา มีตี้มาทั้งบุญทั้งกรรม ก็ยังดี ครับ ยังดี ครับ อยู่เนาะ อยู่รอด ครับ ปลอดภัยมันดีทีหลัง เอาไปต๋ายก็บ่ต๋าย เอาไปได้ก็บ่ โอ้ นี่ยังบ่ตึงได้เนาะ ได้ก็ได้นะ ตกน้ำบ่ไหล ตกไฟก็บ่ไหม้ เออ ย่ำแค้นหื้อปู่เศรษฐีอยู่ติ๊กๆ นะ โอ้โห ผลสุดท้ายจ๋นต๋ายลงแดงอะ ต๋ายลงแดง ยังบ่เถิงอายุขัยเตื้อ ยังต๋ายลงแดงเหียก่อนน่ะ ครับ เบื้องบนเปิ้นฮู้เปิ้นหัน ขอบคุณเน่อ ครับ พ่อบุญธรรมเน่อ ครับ ไหว้สาครับ โอ้ พ่อบุญธรรมเวียงป่าเป้า จังหวัดเจียงฮาย เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู โทรมาจาก อำเภอเมืองปานเจ้า โอ้ ตำบลเสสอด เมืองปาน เมืองปาน เจ้า โอ้ ฟังชัดเจนดีเนาะ ตี้เมืองปาน เจ้า ชัดเจนดีเจ้า โอ้ เมืองปาน จังหวัดลำปางเนาะ เจ้า บุญรักษา อยู่ดีมีสุข เจ้า กราบไหว้สาเจ้า เจริญปอน เมืองปาน เจียงฮาย ลี้ ละปูน ก็โทรมาแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุแก้ว ศรีละพร นี่ป่าซาง แม่สุแก้ว ศรีละพร ศรีเตี้ย ศรีเตี้ย บ้านโฮ่ง บ้านโฮ่ง อำเภอบ้านโฮ่ง ละปูนเน่อ โฮ่ง ละปูน ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า คลื่น 98.75 วัดห้วยตองสักนะเจ้า ห้วยตองสักเปิ้นดีแล้วเนาะ เจ้า เสมาวดี ผูกถ้วนหกแล้วเนาะ สามาวดี เออ สาแม่วันดีอะ เออ คนหก โอ้ ข้ามสี่ห้าผูกเน่อ เจ้า ก๋ำลัง เออ ขอบคุณเน่อ โอ้ ทำดีก็ได้ดีเนาะ แม่ โอ้ แน่นอน ต้านเศรษฐี ทำบ่ดีก็ผลร้ายมาชูตั๋วนะเจ้า รักษาเน่อแม่เน่อ เจ้า กราบไหว้สาเน่อ ท่านพระครูเจ้า เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง โอ้ แม่ตุ๊นี่ เจ้า แม่ตุ๊ แม่ตุ๊ฟังอยู่เน่อ แม่ตุ๊อยู่ไหนเดี๋ยวเนี้ย อันแม่ตุ๊อยู่อันแพร่เวียงหลวงพ่อ แม่อยู่บ้านนอก แม่อยู่ อ๋อ วันตี้ 20 ปลายตุลานี่ก็จะลงเวียงแหม อ๋อ จะลงมาละปูนเนาะ เตียวไปเตียวมาจะอันนั้นกั๋นเนาะ ขึ้นๆ ล่อง ๆ เจ้า ดูแล อยู่กับลูกกับหลาน อยู่ ปี้ก็ฟัง เออ อยู่ปี้ก็ฟัง อยู่ปู๊นก็ฟังโทรศัพท์เอา เออ ฟังโทรศัพท์ก็ได้เนาะ เจ้า เออ บุญรักษา เออ บุญรักษา เจ้า แม่ตุ๊เน่อ เจ้า อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ ม่วนตลอดเนาะ อยู่อันนี้ลำปางกา อยู่อันน่านเจ้า โอ้ น่าน น่าน บ้านหยังก็น่านน่ะ บ้านอันห้วยม่วงเจ้า นาเหลืองเจ้า นาเหลือง อำเภอนาเหลืองเนาะ อำเภอน่ะ เวียงสาเจ้า อำเภอเวียงสา บ้านนาเหลือง เจ้า เออ ฟังชัดเจนนี่เนาะ ตี้เวียงสา เจ้า ชัดเจนดี โอ้ ดีมาก ดีมาก เจ้าของสถานีเปิ้นบริการเน่อดี โอ้ ได้ฟังแถวเมืองน่าน เจ้า ขอบคุณเน่อแม่เน่อ เจ้า ไหว้สาเจ้า บุญรักษา เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ แฟนพันธุ์แท้อยู่ตี้ไหน ผมอยู่ข้างวัดแม่ริมนี่ครับ แม่ริม แม่ริม ฟังหมดตลอดมาเนาะ โอ้ ฟังตลอดเลยครับเนาะ ฟังตุ๊กต๋นตุ๊กองค์เลยครับเนาะ โอ้ อันนี้บ่ได้นำโทรมาเนาะ บ่ได้นำโทร โทรจากท่านครับเนาะครับ อ๋อ ดีแล้วนี่ มีโอกาสก็โทรมาเยี่ยมมาใจ๋กั๋นพ่องเน่อ ครับ แม่ครับ อันนี้ ท่านเทศน์นี่ดีมากเลยครับเนาะ เทศน์ปอใจ๊ได้เนาะ อ๋อ ปอดีครับเนาะ อ๋อ ใจ๊ดีครับเนาะ เออ ดีแล้ว ดี ฟังไปเรื่อยๆ เน่อ โอ้ ฟังตลอดครับ อยู่ เนาะ ครับ อยู่แม่ริมกา ครับ อยู่ข้างวัดแม่ริมนี่ครับ อยู่ในแม่อำเภออันนี้เนี่ย ครับ อยู่ข้างวัดแม่ริมนี่ครับ โอ้ แม่ริม ขอบคุณเน่อ โทรมาตามสายท่านนะครับ โอ้ เจริญปอน บุญรักษา อยู่ดีมีสุข ครับ นมัสการครับ เจริญปอน เจริญปอน เจ้า แต่เจ้า โทรมาจากไหน เวียงหนองล่องเจ้า หนองล่อง แม่น้อยกา เจ้า แม่น้อมเจ้า แม่น้อม โทรมาจากเวียงหนองล่อง เจ้า ฟังชัดเจนดีเนาะ ตี้เวียงหนองล่อง เจ้า ชัดเจนดีเจ้า โอ้ แม่น้อมสบายดีเนาะ สบายดี ดี อยู่ดีมีสุข บุญรักษาเน่อ เจ้า สาธุเจ้า อยู่ดีมีสุข บุญรักษาแม่น้อม เจริญปอน ไหว้สาเจ้าพระครู โอ้ แม่เหลือนใสนี่ เสียงเนี่ยจ๋ำได้นี่ เจ้า กดเสมออันสายแรกกั๋นแล้วมาติดเนี่ย ฟังชัดเจนดีเนาะแม่ใสเนาะ เจ้า ชัดเจนดีเนี่ย ใค่เปิ้นฉิบหายโตฉิบหาย ใค่เปิ้นต๋ายโตต๋ายเนาะ นั่นแหละ ทำนองนั้นแหละ ต๋ายย่อต๋ายหยาบแบบปู่เศรษฐี โอ้ ต๋ายยังบ่เถิงคาดเลยนะ ต๋ายเจ้า คนเฮามันหลงผิดอะ มันหลงผิด มันมีความเจื้อมั่น เปิ้นฮ้องว่าคนหูเบาอะ ตั๋วอย่างอย่างดี เฮาได้ฮู้ได้หัน บ่ฟังเหนือ ฟังใต้ บ่มีเหตุบ่มีผลอะ เอาความเจื้อของตนเองเป๋นใหญ่อะ ขอบคุณแม่ใสเน่อ แม่เรือน แม่จันเรือนใสเน่อ เจ้า บุญรักษา ชัดเจนดีเจ้า บุญรักษา ไหว้สาเจ้า อยู่ดีมีสุข เออ อาตมาก็ได้ใจ๊เวลามาปอสมควร ตี้ได้ฟังพระธรรมเตสนามา และก็ฮับสาย แจ้งผลก๋านฮับฟังจากป้อออกศรัทธาญาติโยมตังหลายในเจ๊านี้ เห็นว่าปอสมควร จะนำรายก๋านปิ๊กไปก่อน ก้อยปิ๊กมาในวันจันทร์หน้า สำหรับวันนี้ก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลายตี้เปิดเครื่องฮับฟัง ตลอดเถิงสถานีวิทยุตี้ฮับสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลาย จงได้อยู่ร่มเย็น เป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุมั่นยืนยาว มีวรรณะผิวพรรณผ่องใส มีความสุขกายสุขใจ๋ มีสุขภาพแข็งแรง มีความกึ๊ดมีความปรารถนาสิ่งใดๆ อันเป๋นไปในตางชอบธรรม ก็ขอสมดังกำกึ๊ดกำปรารถนาของมูลศรัทธาจุเยื่องจุประก๋านนั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง นำทายา